주기도 그렇고 또 매번 돌려보내기도 그렇고 그렇지 않은가 나도 설득을 해봤지. 근데 그럴 수가 있어야지. 남쪽 바닷가 낡은 단풍에 한 처녀를 천하의 백성이 이런 공공장소에서 울고 있어. 머리가 까맣고 눈이 크고 코가 높고 자자자자자 우리 동행의 난이는 그만 있고 오늘 저녁 품 냄새 좀 맡아보고 가는 게 어떨까. 이렇게 울상도 잊지 말고 말이야. 자자 그렇게 쉽게 잊혀질 상대가 아니란 말이지. 자네 첫사랑이 실패해본 적 있는가? 자네는 없지? 나야 없지. 그럼 내 마음 모르겠네. 알겠다 들어가자니까. 지금 내 이 상태로는 그 누구를 봐도 다 소용이 없어. 막상 기봉에 어머니 난이 생각은 나지도 않지? 자 그럼 본격적으로 들어갔구만. 옆에 계신 이 호칭 양반은 누구십니까? 내가 가장 친애하는 동무지 백갱이라고. 백석이라오 흰백 돌석. 얼굴이 축상으로 구겨져 계신데 무슨 시름이라도 있어요? 그게 말이지 이 사람이 우리를 줬어. 우리를 줬는데 그 시름 이 35도 수주 한 잔에 펴지지요. 35도 좋지. 그래요. 자자자 내 말 잘 듣게. 만취할 때까지는 아무도 이 방에서 나가지 못할 걸세. 건배! 고마워. 내일 말씀은요? 네? 아, 자네 사투리가 좀 있는 것 같은데 뭐야? 정주요. 정주! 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 그래! 정주! 정주 어디요? 아이 너무 오래된 나습이야. 아이 고향을 잊었단 말이오. 내 가난 때문에 뒤방에 팔려온 뒤로 고향 같은 건 잊어야. 이 아무리 그래도 이 눈이 오면 고향 생각이 나겠지. 그렇지 눈에 거미침까지 차오르고 그랬으니. 이 동네는 물론 다 애송이들 아니오. 저는 그랬지요. 이 같은 병도에 있었다면 알만한 사람들은 다 알 텐데. 아이 무주홍주가 작은 언니도 아닌데 어찌 그런 걸 다 합니까? 혹시 그 사람 아는가? 얼굴에 글자로 송송난 말것 뻑뻑뻑뻑 남자가 많아서 복숭아 부모의 딸순자 작은 순이 여섯의 보라의 무첩에 호종족 성질 부리는 어머 꿈꾸한 입술 까만 작지 더산 어머 딸순형 아는 순동이 순동이 그래! 아! 아 모르겠는데 잘생각할까 생각 한 번만 더 해봅시다. 언제? 산 넘어 해변에서 과부된 빨갛고 흰 옷 입은 맑은 태서럽게 눈물 짜던 큰 골고모 옛 딸 흥녀 아들 호동이 작은 호동이 색깔 팔러 가는 후방 삼촌 삼촌 어미 삼촌 누이 사촌 동생들 그득하니 왠지 서로 알 것만 같고 알 것만 같고. 잘 듣게. 난 만취했으니 이 방에서 나가도록 하겠네. 자 자네 혹시 가지랑 할매라고 아는가? 아 네 작은 딸은 순이라는 이 같고 순이! 오방골에 사는 순이야! 오방골에 있는 그 마을이 내가 살던 곳이다. 샘터엔 오구작작 물 깊네
Thank you.